똑같이 힘을 못 주고 여기가 아프니까 이렇게. 여기 뜨나요? 여기? 뜨지는 않아요? 네. 제가 여기 손 댔을 때 여기 약간 부자연스럽게 늘어나는 듯한 느낌이 있거든요. 느껴지세요? 네. 이게 지금 굳어가지고 제대로 못 쓰는 근육을 제가 활성화를 시켜서 더 힘이 잘 들어갈 수 있게 만들어 드릴 수 있는 거죠. 오늘 그렇게 좀 치료를 더 해드릴게요. 지금도 좀 많이 지금 편하죠? 아까보다 어때요? 훨씬 편해. 좀 어떠세요? 지금은 되게 편안한 것 같아요. 지금 편하네요? 예. 네, 좋습니다.